ฮักควายให้ผูก ฮักลูกให้ตี เพิ่นว่า สมัยพ่อแม่สอนเฮามาเนาะ ผูกไว้นี่ล่ะ ควายก็ดี ย้านมันไปกินสิ่งกินของเขา อันนี้ก็ถืกอยู่ดอก ฮักควายให้ผูกนี่ แต่ว่าฮักลูกให้ตีนี่ติ สมัยแต่ก่อนตีได้อยู่ สอนก็สอนได้ เว้าก็เว้าได้ แต่ซุมื้อนี้มันบ่จั่งซั้นแล้ว มันเปลี่ยนไปแล้ว ฮักควายให้ผูก ฮักลูกก็ต้องซื้อโทรศัพท์ให้ซั้นตั่ว นั่น สมัยใหม่มันเป็นแนวนั้น ถ้าเขาอยากได้ ถ้าเฮาบ่ซื้อให้ มันก็เว้า มันก็จ่มใส่หูเฮาเช้าแลงอยู่หั่นล่ะ โทรศัพท์ไอโฟนเครื่องหนึ่ง 3-4 หมื่นเท่านั้น ก็บ่มีปัญญาซื้อให้ลูก พุ้นตั่ว มันเว้าให้เฮา มันว่าน้อยๆ หนึ่งเด้นั่น เงิน 3-4 หมื่น ทั้งพ่อแม่เนาะ ความฮักลูก ลูกจ่มหลาย ข้าวว่าสิเอาไว้กิน ก็เลยได้ไปขายซะละ เอาเงินมาซื้อโทรศัพท์ให้ลูก หรือบางคนมีควายขายควาย มีงัวก็ขายงัวพุ้นเด้ เพื่อว่าอยากให้ลูกได้ใช้โทรศัพท์ ซุมื้อนี้ถ้าบ่ให้มันเว้านำเฮาก็บ่ม่วน หน้าบูดอึ้งตึง อึ้งตึงคือหม้อบ่สางนี่เด้ พ่อแม่ก็บ่อยากให้ลูกเป็นจั่งซั้นตั่วล่ะ บ่อยากให้ลูกหน้าบูดใส่ อยากให้ลูกยิ้มแย้มแจ่มใส เอ้า ขายข้าวแล้ว บัดยามไปกิน ก็ไปซื้อจากโรงสีแพงๆ มากินแล้วก็ยอม เพื่อว่าให้ลูกมีความสุข เฮ็ดจั่งใดเนาะ เฮาเป็นพ่อเป็นแม่ เฮาฮักลูก เฮ็ดจั่งใดพี่น้อง มันกะหลีกเลี่ยงบ่ได้ละ ว่าบ่เป็นตั่ว มันอยากได้ก็ซื้อให้มันไป เท่านั้น เพราะว่าซุมื้อนี้เหตุการณ์บ้านเมือง มันใช้แต่โทรศัพท์เอาโลด ใช้ก็ใช้ราคา 2-3 พันก็ไคอยู่ เพิ่นเขาว่าอยากได้ซะได้ เพิ่นจะได้ไอโฟนพุ้นใด๋ แนวมันแพงๆ พุ้นละ เอา ไอโฟนหรือไอหยัง พ่อแม่ก็ยอมให้แล้วล่ะ ให้คิดเบิ่งลูกเต้าก็ดี พ่อแม่ฮักเจ้าส่ำใด๋ บ่มีก็หาให้ ถ้าเจ้าอยากได้ ฉะนั้นก็ให้เจ้าฮู้จักความเด้อ ลูกเต้าเอ้ย ใหญ่มามีการมีงานทำ สิลืมหยังก็ลืมได้ แต่ว่าอย่าลืมบุญคุณของพ่อแม่ เพิ่นเฒ่าแก่มาแล้วก็อาศัยลูกเต้านั่นล่ะ แต่ลูกสิให้อาศัยส่ำใดก็หั้งบ่ว่าดอก ถ้าลูกให้อาศัยได้ก็ดี ถ้าอาศัยบ่ได้ก็บ่เป็นหยัง ขอให้ลูกทุกคนเอาตัวรอดเด้อ ฮักเจ้าของหลายๆ